구독, 좋아요. 자고 일어나는 거 촬영해? 먹어. 잘 먹겠습니다. 오늘 여기 제일 높은 게 86도야. 많이 안 높네요. LA는 한 100도인데. 해가 뜨거워. 이게 너무 크지 않나요? 아, 이 왼쪽 거요? 아, 그거 이거- 앞뒤로 해서 들으면 되지 않아? 예? 이거 들만한데? 이거 너무 큰데? 안아 속이 말라서. 아 근데 저기다가 넣고 태우기에는 이렇게 조금씩 태우면 돼. 저거 그냥 뜯어가자. 돌도끼 여기. 이거? 아 이거 한 번에 들하는데 뭐래? 너무 큰 거? 그게 뭐야? 거의 너무 큰 거 같은데? 사람들이 와서 야금야금 다 뜯어갖고 막. 남자들이 이런 건 좋다야. 여기 앞에서부터 두드러면 이 속이 더 거칠어서 안 되는 거 아니야? 될 것 같은데? 아이고. 어. 오, 좋다. 야. 이거 뜯어갈 수 있지 않을까 여기? 오, 다 됐어. 발로 차면 될 것 같아. 오.
Mission complete. 웃겨? 수박 먹는 게 웃기냐고. 비디오를 찍는 게 수박을 먹는데. 이것도 드셔. 저녁 못 먹겠는데.